যেডে মোবাইলে আকদ অইয়ে তালাক নয়, এডে মোবাইলে ফিদ্দার নিবে না। তে যার গোল ফরিলে ফিদ্দার দে। হউরি অলর কাতারে ফিরতে। টেলিভিশন বাইর গরে দে। বাইর হডে গরে দে? কি হয়? امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ হউরি অলর ফিরে হদ্দে, ইমাম হোসাইনে ময়দানে কারবালার নামাজ ন ফরে, নামাজর বাহানা গইজ্জে দে। তইলে বুঝা যাদ্দে, ইমাম হোসাইনে খোদারে ধুকা দিয়ে। উজু কিল্লা লাগি দিবে, তায়াম্মুম ন গরে না? আজিয়া 5-6 দিন লয় তায়াম্মুম গরি নামাজ ফইজ্জি। এবেলা এই হউরি অলর ফির, খানা হউরি অলর। খোয়ালিয়ান দৌত হাঁদা গরুর ঢল গা অই গিয়ে গই। গালটা উয়াফর ঢইল্লা, চেহারা উজা চাইলে বমি আইয়ে। টেলিভিশনর মাধ্যমে ইনর কাছে বাইত দে। টেলিভিশন দি বাইত যাইজ আছে না? হউরি দেখিলে আঁর মাথা খারাপ। আল্লামা নঈমী সাব হুজুরে কইতো দে, আমির সাব হউরি বাঁধে দিন ভন্ড। মকরুহে তনজিহ। হউরি বাঁধিবে দে নামাজত, ফরজ নামাজত। সুন্নতত তো বাঁধিতে মানা গইজ্জে, বউত কে মকরুহ হইয়ে রুকনুদ্দিনে। হদ্দে সুন্নতত বাঁধিলে ফরজর তাজিম অইতো ন। হ্যাঁ, ফরজ অইলে হউরি বাঁধিবা, ইয়ার ফরে দি সুন্নত বেগ্গিন ফরিত ফারিবা হউরি মাথাত দি। যেন মেহরাব, মেহরাবর ভুতরে ইমাম সুন্নত ফরন মকরুহ। ফরজ ফইত্তে গলিবে দে, ইয়ার ফরে সুন্নত বেগ্গিন ফরিত ফারিবে। ফরজর তাজিমর লাই। এনে? তাইলে ওয়াইজ গইত্তে হউরি বাঁধিত ফারিবে। সুন্দর লাই, মাইনষে দেইবার লাই, মায়া লাইবার লাই। নমাজ ফত্তে হউরি বাঁধিবে ফরজ নমাজত। কিন্তু আমির সাব হউরি বাঁধি গুরু দিন লন্ডাই, ভন্ডাই। ইন লন্ডাই আর ভন্ডাই। ইন ঘরত যাইয়েরে মাথা ফল অই যাইবো, কিন্তু ফোয়া গেলে ঘরত যাই বউরে মারাইবো। নঈমী সাব হুজুরে কইয়ে দে আমির সাব হউরি বাঁধন মকরুহে তনজিহ। ব্রেন জল অই যাইবো গই। আঁর নবী আমির সাব হউরি ন বাঁধে। আঁর নবী যুদ্ধর মাঠত গিয়ে হালা হউরি বাইন্ধি, নামাজত গিয়ে সাদা হউরি বাইন্ধি। নবীর হউরি দুয়ো। ইউনু বউত দিন হস্য হউরি উগ্গা বাঁধিয়েরে কদি নবীর হউরি। আঁই যেত্তে বকর গরি ধরছি, ইয়া বদলি ফেলি। সালাতুন ইয়া। ইনুর ফির এডে ন, ইনুর ফির এডে ন, ইন টেলিভিশনত বাইত গরে দে। বাইত হডে গরে দে? কি হয়? امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ হউরি অলর ফিরে হদ্দে, ইমাম হোসাইনে ময়দানে কারবালার নামাজ ন ফরে, নামাজর বাহানা গইজ্জে দে। তইলে বুঝা যাদ্দে, ইমাম হোসাইনে খোদারে ধুকা দিয়ে। উজু কিল্লা লাগি দিবে, তায়াম্মুম ন গরে না? আজিয়া 5-6 দিন লয় তায়াম্মুম গরি নামাজ ফইজ্জি। এবেলা এই হউরি অলর ফির, খানা হউরি অলর। খোয়ালিয়ান দৌত হাঁদা গরুর ঢল গা অই গিয়ে গই। গালটা উয়াফর ঢইল্লা, চেহারা উজা চাইলে বমি আইয়ে। টেলিভিশনর মাধ্যমে ইনর কাছে বাইত দে। টেলিভিশন দি বাইত যাইজ আছে না? আঁর এক বন্ধুত্তু দুয়ো বউ আছিল। তে বিদেশ থাকে, দুনুয়ো বউ অতর ছাড়ি দিয়ে। ছাড়ি দিয়েরে 2-4 দিন বাদে আঁরে ফোন গরি হদ্দে, "বদ্দা, কাম এক্কান গরি ফেলাই কি? আর তোঁয়ার বউ দুনুয়ারে আঁই ছাড়ি দি। তই আঁই কি ইতাম?" হদ্দে, হনো রইমে জোড়া লাগাইত ফাইল্লে বদ্দা রে বদ্দা, বড় অঙ্কে খুশি গইজ্জুম। তা হদ্দে, আঁই তো মুফতি ন, আঁই উগ্গা ওয়াইজে আলেম, আঁই তোরে কেন গইত্তাম? হদ্দে, অনত্তু মুফতি অন ফইত্তো ন। শেরে মিল্লতল্লা অনল্লা বেশি মহব্বত। এক্কানা হুজুরত্তুন ফতোয়া লও। আচ্ছা কি? হুজুর আঁরে দেইলে আঁইসতো। কিল্লা কইত্তাম ন। আঁরে দেইলে আঁসিবো হুজুর। আখেরি জমানাত তোরে বানাইয়ে দে খোদায়, আঁই যিন কইত্তাম ন, তুই কইত ফারিবি। আদিয়া কিল্লা আইস্যো? আঁই হুজুর, আঁর বন্ধু বউ দুয়ো ছাড়ি দিয়ে, অত্তরে ফতোয়া লইছি। অতএব হাদিয়া মানে, তে বাদি যাইয়েরে এতর এক বোঁদা ফান আনি দি। ফান ফাইয়েরে খুশি অই গিয়ে। তারে হদ্দে বা খেয়াল গরো। মোবাইল বউ ছাড়ি দিলে অইতো ন। সাম্মা সাম্মি বউরে ছাড়ন ফরিবো। মোবাইল কে বউ ছাড়ি দিলে ইন তালাক অইতো ন, ফরিষ্কার হই দিয়ুম। তো মোবাইল আক্দ দিলে অইতো ন। আঁরার দেশত যিন মাইনষে মোবাইল আক্দ দের, ইন তারা উভয় পার্টি মহব্বত লাইগ্যে, এক্কান আত্মীয়তা গরিবার লাই, এই হিসাবে ইয়ান টেঁরা দিয়েছে দে, ইবা আর কে বিয়া ন গরিবার লাই, ইবা ইতরত গরি ফেলি হইবার লাই। কিন্তু ফোয়া আইলে তাড়াতাড়ি আক্দ দিয়ন ফরিবো, আর নইলে জিন্দেগি ভর যেন অইবো। মোবাইলে আক্দ দিলেও ইয়ান এক্কান টেঁরা দিয়ার না। কি দিয়ার? আর কে বউ ইবা ন চাইবার লাই। ফোয়া আইলে মাত্র আক্দ দন। তইলে মোবাইলে আক্দ অইতো ন, মোবাইলে তালাক। তই যেডে মোবাইলে আক্দ বিয়ে তালাক ন, এডে মোবাইলে ফিদ্দর নিবে না। তই যার গোল ফরিলে ফিদ্দর দে। ফরিয়লার কাতারে ফিরতে। সালাতুন ইয়া। আর হষ্ট নি হনো? চাষ অলে হাল চ চ চ দুচাষ দি। তাড়াতাড়ি আট্টা দিয়েরে মইয়েরে গুরগুরে ঝারি ফেলি দিবো। দুচাষে যেদ্দুর হাম ন অয়, মই দিয়েরে এত্তুন বেশ হাম অইয়ে। ইয়া ওয়াইজ গরির গরির মাঝে মাঝে ফটো ফটো ওয়াবি শাসন গরি। তো ইয়া ওয়াইজ। সালাতুন ইয়া। ভণ্ড মুফতি। মুফতি। হতা এর হাছে মিললে। তাইলে এজিদি সম্প্রদায় যেটা আছে বাংলাদেশত, পৃথিবীত, বেগ্গুন মুফতি। মুফতি লেখিলে বড় খুশি, এডে মুহাদ্দিস নাই। মুফাসসির, বেগ্গুন মুফতি। আরে আজিয়ে ফলাইয়ে মুফতি হইবিলি। আজীবন ন হবি। মুফতি টুফতি। কিন মুফতি? আরে সুন্নি হতগুন মুফতি লেখে, ফুছার লইলাম দে, তুই কি আসলে মুফতি নে? হদ্দে না হুজুর। তো কি? ওয়াইজর মাঠত যেত্তে আছি, মুফতি লেখিলে হদ্দে নর্থ বেঙ্গল হুজুর দঅত ফাই। চট্টগ্রামত ন ফাইলেও। হতা যারগই দেখন নি? আঁরা তফসিরত্তুন টাইটেল ফাস, হাদিসত্তুন টাইটেল ফাস। আঁরা হনোদিন মুফাসসির ন লেখি, মুহাদ্দিস ন লেখি। মাইনষত্তু কিল্লা ফোয়াল্লার, আঁই বুঝি ন ফাইল্লাম। আঁরা এডিল্লা গরি চলিদ্দে, আঁরারে কি মাইনষে দেইত ন ফারেদ্দে না? না জুব্বা আছে, না ফরি আছে। যেডিল্লা ফোশাক জিন্দেগি ভর দেইক্যো এডিল্লা। ততে দেখি দে, এন বাইরে গেলে অগর বইন্যা। ওবা, দঅত্তান ক্যান্সেল গরো না, ন ফারিদ্দে হইদ্দে। হুজুর, গরু জরাই ফেলাই। মহব্বত ইয়ান আল্লার ফক্ষত্তুন আই ফরিবো। ফরি মরি জুব্বা টুব্বা ফিন্দিয়েরে আইস্তো ন। আঁরার বউত সুন্নি অল, ওয়াবি অলে গরু জরাই ফাতেহা ন দিলো, এডে যাইয়েরে হাইয়েরে আইয়্যে। তো কিরা ওয়াড়ে গেলে খাইলে কা, তা খাইলে খাই দিয়েরি, বাতল লয় কি? এডিল্লা হইন্যে সুন্নি এডে দুয়ো উগ্গা আছে, ইতারে তোয়াইলে ফাইবে। তোর কমবখত দেখো নি? তো বাতল লয় কি? তো ডেডার এডে তো হঅ না। ডেডার এডে হঅ গই। ডেডা এর ওয়াবি বড় বেশ কম নাই তো। ডেডা, ওয়াবিত্তুন ডেডা ভালা। সালাতুন ইয়া। এ ছাত্র সেনার ফোনরে, এ শান্তির আড়র মইধ্যে লড়া লড়া মারাই দে শমশিয়ে, ঠিক না বেঠিক? ইতা হই দে, আঁই ওয়াবির ফোয়া, আঁই ওয়াবির ফক্ষ হইয়ুম দে। তুই জনগণর উগ্গা এমপি, তুই কেনে এডিল্লা হতা হইলি ওটা? অলর জেল খাটাইয়্যে বউত বছর। তুই কি জনগণর এমপি? ওয়াবি সুন্নি বেগ্গুনর এমপি, তুই এ হতা কেনে হইলি? খোদার হঅর গজব আছে, তোরার নুয়াইয়্যে না। দুনিয়াও খাবি, আখেরাতও তো ভোগ গরিবি। কমবখত। আয় তাহলে নড় রে, এই যে ট্যাবলেট বিয়ার, এটা কি ট্যাবলেট বিয়ার? ফটিয়ার মইধ্যে বউত জাগা, তার ওয়াইজর মইধ্যে 144 জারি গইজ্জে। পুলিশ আইস্যে সদস্য। আঁই দে ওডে ফটিয়ার মইধ্যে আঁর রিজিক নে, আঁর রিজিক গোডা দুনিয়া ছিড়ি দিয়ে। ইয়ার বাদে আঁই ওয়াজ গরিবার ন হাই। ইন মাইনষে আঁরে দে মহব্বত গইত্তো এতাল্লাই আইস্যি দে। আঁই ভাত দুয়া হাইবাল্লাই ফুট গাড়ি। সালাতুন ইয়া।